อเปิดภาพขึ้นมาก็เสียงแมงจั่นเสียงสนั่นอยู่พี่น้องเอ้ย บัดนี้ให้สัญญาณเข้าฤดูเดือน 4 ต่อเดือน 5 ป๊าด ดนๆ จะได้ออกมาป่า โอ้ย นี่ งัวควายพี่น้องเอ้ย ผู้เต็มตารางเถียงอยู่ เอารถมาจอดไว้เถียงฮ้างนี่ เถียงฮ้างหรือว่าเถียงมีคนบ่ คือบ่มีนะ โอ้ งัวควาย ออกมาคนเดียวมานี่ แต่ว่านัดกับเฒ่าพ่อไว้แล้ว เพิ่นว่าอยู่วังหยัง วังดินดาก แต่ว่าลุงใหญ่เป็นครั้งแรกที่สิมาวังดินดาก บ่ฮู้ว่าวังดินดากเนาะ แต่เช้าพุ้นก็ให้เฒ่าพ่อเพิ่นออกมาก่อน บัดนี้แหละลุงใหญ่ก็ยังติดเวียกติดงานอยู่ ก็คือติดลูกค้าเนาะ ตัดผมตัดหยัง ออกมานำหลังเพิ่น เพื่อกินข้าวหยังแล้ว ก็ตอนนี้ก็ประมาณจักโมงเลย พุ้นได้ 10 โมงเด้ มื้อนี้ออกมาเลยยังบ่ฮู้ว่าวังดินดากอยู่ไส มีแต่โฟนบอกว่าจุดหมายคือหม่องนี้ แต่ว่ามาถามแล้ว มามันบ่มีคนเนาะ จักสิถามไผ นำเถียงนี่ก็มีแต่เถียง แต่บ่มีคน ก็สิย่างเลาะก็แต่วังแดนเลาะขึ้นมา เพราะว่าลุงใหญ่ก็บ่ฮู้จักวังดินดากเนาะ แต่ว่าก็เพิ่นสิบอกว่าจุดๆ แถวนี้แหละ มาฮอดแล้วก็สิปะรถแม่นี่ บ่มีฮอดคนเด้พี่น้องเอ้ย แถวนี้ก็ เพราะว่าเถียงนั่นเพิ่นก็มีรถจอดอยู่ แต่ว่าบ่ฮู้ว่ารถเก่าหรือรถใหม่ รถใช้ได้หรือบ่ เสียงแมงจั่นสนั่นอยู่พี่น้องเอ้ย ตอนนี้ก็ออกมาหาปลาเนาะ ใกล้สิเข้าฤดูติดแมงจั่นนี่แหละ เปลี่ยนไปตามฤดูกาล มื้อนี้บรรยากาศก็ ฮ้อนอบอ้าวแต่เช้าๆ เบิ่ง สิมาหาเลาะเบิ่งก่อน เริ่มแล้วพี่น้องเอ้ย เริ่มสิได้มาหาแมงจั่นต่อแล้วเด้นี่ โอเคพี่น้องเนาะ ลุงใหญ่สิถ่ายสั้นๆ เนาะ แล้วก็เลาะไป เลาะเบิ่งบรรยากาศ แล้วก็เลาะหาวังดินดากที่เฮาได้นัดกับเฒ่าพ่อไว้ กับหมู่กับพวกว่าสิมาวังดินดาก แต่ลุงใหญ่ออกมาบ่ฮู้วังดินดากเป็นครั้งแรก โอเคพี่น้อง ไปตามหาอีกก่อน